హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రియాంక సుబ్బరావు వ్లాగ్స్. సో ఈ క్రాప్ వచ్చేసి ఫ్లాక్స్ సీడ్ అంటారు, లేకపోతే లిన్సీడ్ అంటారు. సో ఈ సీడ్స్లో ఏంటంటే మనకి ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ అనేవి చాలా ఎక్కువగా ఉంటాయి, విచ్ ఆర్ గుడ్ ఫర్ అవర్ హెల్త్. దీని ఫ్లవర్ చూసేయండి, వైలెట్ కలర్లో చిన్న చిన్నగా ఎంత క్యూట్గా ఉందో కదండి. సో అదొక రిచ్ వైలెట్ అనమాట, చాలా బాగుంది చూడడానికి. ఇంకా దీని యొక్క సీడ్స్ని మనం సీడ్ బాల్ అంటాము. ఈ సీడ్ బాల్లో ఏంటంటే మనకి సీడ్స్ ఉంటాయి అనమాట. ఈ సీడ్ బాల్ అనేది కొంచెం పెద్దదైన తర్వాత దాంట్లో సీడ్స్ ఉంటాయి. ఇంకోటి ఏంటంటే ఈ సీడ్స్ అనేవి మనం కాగబెట్టినప్పుడు జిగట వస్తుంది. ఆ జిగటగానే మనం హెయిర్కి పెట్టుకుంటే మన హెయిర్కి చాలా స్మూత్ అయిపోయి మన హెయిర్ గ్రోత్ కూడా బాగుంటుంది అని చెప్తారు. సో చూడండి క్రాప్ ఎంత యూనిక్గా ఉందో, చాలా చిన్నగా. ఈవెన్ సీడ్ బాల్స్ కూడా చాలా చిన్నగా ఉంటాయి, దాంట్లో సీడ్స్ కూడా చాలా చిన్నగా ఉంటాయి. లీఫ్ ఓరియంటేషన్ కానీ చూడండి, లీఫ్ అరేంజ్మెంట్ ఎంత బాగుందో. సో ఇలాంటి అగ్రికల్చర్ క్రాప్స్ ఇంకా డిఫరెంట్ క్రేజీ థింగ్స్ అని నా ఛానల్లో ఆల్రెడీ కొన్ని అప్లోడ్ చేశాను, ఇంకా చేస్తూ ఉంటాను. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.